নোংরা খবর, হাছরা খবর। হাছরা হতা, নোংরা হতা। মুসলমানর সমাজর মাইধ্যে প্রচারক, প্রসারক ইয়ানরে ভালোবাসে। এত ফেসবুকত যারা লেখে, ইতারা সাথে তো আঁর খবর ইয়ান গোটা পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত পর্যন্ত প্রচারক, প্রসারক। আল্লাহ তাআলা ফরমাতন যে, إن الذين يحبون أن تشيع الفاحشة। নোংরা হতা, নোংরা হতা, হাছরা হতা, হাছরা হাম। এইনর খবর মুসলমানর সমাজত প্রচারণ, প্রসারণ যারা ভালোবাসে, প্রচার গরের, প্রসার গরের, প্রচাররে ভালোবাসিলে ইতাল্লাই আযাবে আলিম। আযাবে আলিমর আসল তফসির অইয়ে দে, এন তো বেগ্গুনে অতি কষ্টদায়ক আযাব, কঠিন আযাব, এন হইয়েরে আযাবে আলিমর অনুবাদ গরে, তর্জমা গরে। আসল আযাবে আলিম হঅ দে এন আযাব, আযাব ইবে এমন কঠিন অইয়ে দে, আযাবর কঠিনত্ব আযাবল্লাই আযাব বনি গেইয়ে। আযাব ইবে এন কঠিন অইয়ে দে, আযাবর কঠিনত্ব আযাবল্লাই আযাব বনি গেইয়ে। জাহান্নামর কিছু এলাকা আছে, এলাকা ইন অথচ জাহান্নাম, জাহান্নামর এলাকা ইন জাহান্নামল্লাই আযাব। এইরকম আযাবরে হঅ দে ভয়ানক, সবচেয়ে কঠিন আযাব, ইবারে হঅ দে আযাবুন আলিম। এইরকম কঠিন আযাব, যারা নোংরা খবর প্রচারণরে ভালোবাসে, ইতারাল্লাই তৈয়ার আছে। যারা খবররে প্রচারণ ভালোবাসে, ইতারাল্লাই আযাব। আল্লাহ তাআলা ধমকি দের কোরআনে মজিদত। এখন যারা প্রচার গরের, ভালোবাসের, আবার প্রচার গরের, ভালোবাসের প্রচাররে, আবার প্রসার গরের, ইতারাল্লাই আযাব কিরকম অইবো? মহা অপরাধ। বন্দায় যদি ক্ষমা ন গরে, আল্লাহ তাআলা ক্ষমা হনো অবস্থাত ন গরিবো। যার কারণে অপরাধ ইবে ক্ষমাযোগ্য অপরাধ ন। মুসলমানে মুসলমানরে হষ্ট দঅন, মুসলমানে মানুষরে হষ্ট দিয়ন, শুধু তাই ন, ইসলামর মধ্যে অন্যায়ভাবে হনো গরু, ছঅল, পশু, পাখি, কীটপতঙ্গরে পর্যন্ত হষ্ট দঅন নিষিদ্ধ, অবৈধ। কিন্তু আঁরা ফুজ্জি অলে মা-বাফরে হষ্ট দির, ভাই বইনে পরস্পর একজনে আরেকজনরে হষ্ট দির, আত্মীয় স্বজনর ভিতর একজনে আরেকজনরে হষ্ট দির। হষ্ট দির যে ইয়ানর প্রতি হনো পরোয়া নাই। হষ্ট দিত ফাইল্লে ইয়ান লইয়েরে গৌরব গরি। কিন্তু নবী আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে অবৈধভাবে, অন্যায়ভাবে, বেআইনিভাবে হনো কাফেররে, শত্রুত্তুন বড় শত্রুরে পর্যন্ত হষ্ট ন দে। হযরতে আব্দুল্লাহ ইবনে উমর রাদিয়াল্লাহু তাআলা আনহুমার হাদিস, ইতে বয়ান ফরমার, صعد النبي صلى الله عليه وسلم المنبر একদিন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বরত উইট্টো গই যাইয়েরে, ورفع صوته, উচ্চ আওয়াজে হতা শুরু গইজ্জে। فقال, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উচ্চ স্বরে বয়ান গরের, يا معشر من أسلم بلسانه ولم يفض الإيمان إلى قلبه। এ মুনাফিক অল, যারা ইসলাম ধর্ম গ্রহণ গইজ্জোত দে গালে মুখে, ইসলামর কলিমা উচ্চারণ গইজ্জোত দে মুখে, ইসলাম গ্রহণ গইজ্জোত দে মুখে, ইমান তোরার অন্তরত জাগা ন লয়, ইমান তোরার অন্তরত ন ঢুকে, তোরার কলবে, তোরার অন্তরে, তোরার আত্মায় ইমান ন আনে। মুসলমান প্রকাশ গইজ্জোত দে মুখে, لا تؤذوا المسلمين। এ মুনাফিক অল, মুসলমান অলরে হষ্ট ন দিস। মুসলমান অলরে হষ্ট দইন্নারে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান এ পবিত্র হাদিসর মইধ্যে মুনাফিক অলর লয় গইন্য গরের, মুনাফিক অলর লয় তুলনা গরের। অথবা ইয়েন বুঝার হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, মুসলমানরে হষ্ট দিত ফারে দে মুনাফেকে, মুনাফেক বাদে হনো মোমেনে মুসলমানরে হষ্ট দিত ন ফারে। যেডে মুসলমানে হনো মোমেনরে, হনো মুসলমানরে হষ্ট দিত ন ফারে, এই জাগার মাইধ্যে নিজর মা বাফরে কেনে হষ্ট দিবো? আঁরা ন দিন্নে? মুসলমান ইবা নিজর ভাই বইনরে কেনে হষ্ট দিবো? আঁরা ন দিন্নে? মুসলমান ইবা আত্মীয় স্বজনরে কেনে হষ্ট দিবো? আঁরা ন দিন্নে? মুসলমান ইবা প্রতিবেশীরে কেনে হষ্ট দিবো? আঁরা ন দিন্নে? কিন্তু হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝার, মুসলমানরে হষ্ট দিত ফারে দে মুনাফেকে, সিনার ভুতরে ইমান থাইলে মুসলমানে মুসলমানরে হষ্ট দিত ফাইত্তো ন। ولا تعيروهم। মুসলমানরে হষ্ট দঅনর অর্থ বহুত। তন্মধ্যে দুইয়েন এক্কান অর্থ ব্যাখ্যার মাধ্যমে নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তান পবিত্র হাদিস শরীফত বুঝার। ولا تعيروهم, মুসলমান অলরে যিয়ত ইয়ত ফঁতে ঘাঁডে লজ্জা ন দিস, শরম ন দিস। মুসলমান অলরে ফঁতে ঘাঁডে বেইজ্জত ন গরিস, অসম্মানী ন দিস। মুসলমান অলরে ফঁতে ঘাঁডে চাই চাই তুচ্ছ ন গরিস, হেয় ন গরিস। মুসলমানরে বেইজ্জত গরন, মুসলমানর সম্মানত আঘাত গরন মহা অফরাধ। বিশুদ্ধ হাদিস, নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, كل المسلم على المسلم حرام। মুসলমানর সর্বকিছু মুসলমানল্লাই হারাম। এক মুসলমানর সর্বকিছু আরেক মুসলমানর লাই হারাম। সর্বকিছুত তিন্নান জিনিস বিশেষভাবে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে উল্লেখ ফরমার, دمه وماله وعرضه। মুসলমানর রক্ত মুসলমানর লাই হারাম। মুসলমানে মুসলমানরে খুন গরিত ন ফারিবো। মুসলমানে মুসলমানর রক্তপাত ঘটাইত ন ফারিবো। মুসলমানে মুসলমানর রক্ত প্রবাহিত গরিত ন ফারিবো। মুসলমানে মুসলমানরে আঘাত গরিত ন ফারিবো। মুসলমানে মুসলমানরে আহত গরিত ন ফারিবো। মুসলমানর রক্ত মুসলমানর লাই হারাম। وماله, মুসলমানর সম্পদ মুসলমানর লাই হারাম। বিলর মইধ্যে আইল ঠেলিত ন ফারিবো, হারাম। বিডার মইধ্যে সিমা ঠেলিত ন ফারিবো, হারাম। ভাই বইনত তরকা সম্পদর বন্টনত বেশকম গরিত ন ফারিবো, হারাম। একজনে আরেকজনরে হকত ঠগাইত ন ফারিবো, হারাম। একজনে আরেকজনর হক খাইত ন ফারিবো, হারাম। মাইয়াফুয়া অলর কাবিন আদায় ন গরি ন ফারিবো, হারাম। মরতফুয়ার বরত্তুন ফইসা লইত ফাইত্তো ন, হারাম। মাইয়াফুয়ার বরত্তুন ঘুষ লইত ফাইত্তো ন, হারাম। মাইয়াফুয়ার বরত্তুন ইসলামী আইন ঠেলিয়েরে হনো রকমর অর্থ, হনো রকমর জিনিসপাতি, খানাপিনা ভোগ গরিত ন ফারিবো, হারাম। একজনে আরেকজনর সম্পদ অবৈধ কবলা গরি, একজনর সম্পদ আরেকজনত্তুন কবলা গরি দখল গরিত ন ফারিবো, হারাম। كل المسلم على المسلم حرام، دمه وماله وعرضه। মুসলমানর সম্মান মুসলমানর লাই হারাম। হনো মুসলমানে হনো মুসলমানর সম্মানত আঘাত আনিত ন ফারিবো। হনো মুসলমানরে বেইজ্জত গরিত ন ফারিবো। হনো মুসলমানরে যিয়ত ইয়ত লজ্জা দিত ন ফারিবো। হনো মুসলমানরে অসম্মান দিয়েরে ইবারে বেইজ্জত গরিত ন ফারিবো। মুসলমানর সম্মান মুসলমানর লাই হারাম। মুসলমানর মান মর্যাদা মুসলমানর লাই হারাম। ইন বেগ্গিন হষ্ট দঅনর বিষয়। এ মুনাফেক, মুসলমান অলরে হষ্ট ন দিস, মুসলমান অলরে শরম ন দিস, মুসলমান অলরে বেইজ্জত ন গরিস। সাবধান, সাবধান, সাবধান। ইন বেগ্গিন বেঈমান অলর কর্ম, বেঈমান অলর আমল। ইন কাফেরে গরে দে হাম, মুসলমানে গরিত ফারে দে হাম ন। মানুষরে হষ্ট দঅন, মুসলমানরে হষ্ট দঅন। মুসলমানে গরিত ফারে দে হাম ন, কাফেরে গরিত ফারে দে হাম। বর্তমান পৃথিবীত কাফের দেশ অলত যাইয়েরে চঅ। আঁরা যেরইম্মে মুসলমানে মুসলমানরে ঢালাও ভাবে হষ্ট দি। একজনে হষ্ট দিয়ে, ইতে সরি গিয়ে, আর একজন আইস্যে, ইতেও হষ্ট দের, ওইটাত্তুন বাড়া দের। গরেদ্দে ইসলাম প্রতিষ্ঠা, মুসলমানরে জরে জরে। সাবধান, মুসলমানরে হষ্ট ন দিস। ولا تتبعوا عوراتهم। মুসলমানর দোষ ন তোয়াইস। মুসলমান হনে হন্দি কিরির ইন ন খুইজ্জিস। মুসলমানর দোষ তোয়াই তোয়াই ইন প্রচার ন গরিস, প্রসার ন গরিস। মুসলমানর দোষ ত্রুটি জনসমাজর মইধ্যে প্রচার ন গরিস, হই হই ন বেড়াইস। ولا تتبعوا عوراتهم, দোষ ন তোয়াইস, দোষ তোয়াইয়েরে প্রচার ন গরিস, প্রচার ন গরিস। মুসলমানর সমাজত হনে কি ইরিন ন গরের, দোষ তোয়ান মহা অপরাধ, কবিরা গুনাহ। মুসলমানর সমাজত হনে কি গইজ্জে ন গইজ্জে প্রচার গরন মহা অপরাধ। দোষ ন গরে, তহমত, ইয়ান প্রচার গরে, অপরাধর উঅর অপরাধ। ولا تتبعوا عوراتهم. এই যে বর্তমান smartphone, smart mobile, internet, Facebook, হনে কিয়া বাতাস ছাইল্লে ইয়ান লেখি দের, তুলি দের, গোডা দুনিয়া প্রচার গরের। হনে কিয়া হাসিলে ইয়ান তুলি দের। হারো মাইয়াফুয়া তোয়াই ন ফার, তুলি দিয়ে। হারো ফুয়া হডে গেইয়ে গই, তুলি দিয়ে। হারো ফুয়া হারো লই গেইয়ে গই, তুলি দিয়ে। যত নোংরা হাছরা হবর সমাজর, বেয়াগ্গিন প্রচার গরের, প্রসার গরের। ইসলামত মহা অপরাধ। জেনার মতো অপরাধ, জেনা গইজ্জে, গইজ্জে যে হাছা। জেনা ইয়ান দুইজনর হানত্তুন তিনজনর হানত ন যাইবাল্লাই, তিনজনর হানত্তুন চাইরজনর হানত ন যাইবাল্লাই, 10 জনর হানত ন যাইবাল্লাই জেনার হবর ইসলামে হরা আইন গরি দিয়ে আদালতত, জেনা প্রমাণ অইবাল্লাই চাইরজন সাক্ষী লাইবো, প্রমাণ ন অইবাল্লাই। ইসলামে চাইরজন সাক্ষীর শর্ত দিয়ে দে, প্রমাণ ন অইবাল্লাই, নোংরা হবর প্রচার ন অক, নোংরা হবর সমাজে ন জানক। কারণ নোংরা, নোংরামি, ইন ধর্ম প্রচার অইলে যুবক যুবতী অলর ভুতর নোংরামির চরিত্র আই যাগই। এ হতাল্লাই যুবক সমাজরে বাঁচাইবাল্লাই, মুসলমানর জোয়ানর চরিত্র পবিত্র রাইবাল্লাই চাইরজন সাক্ষী শর্ত লাগাই দিয়ে দে। তার মানে প্রমাণ ন অক, প্রচার ন অক। প্রমাণ ন অক, প্রচার ন অক। এই জাগা জেনা একজনে গইজ্জে যে চোগে দেইক্কি, প্রচার অইত্তো ন। যদি হই যায়, ইতারে 80 দরা লাগা যাইবো, হইলে গিললে। প্রচার ন অইবাল্লাই হইন্নারে দরা লাগাদ্দে, জেনা গইজ্জে দে ইতারে, ইতাত্তু ফুছ লইতো ন। দুজনে দেইক্কি, দুজনরে দরা লাগাই দিবো, যদি নালিশ দিয়ে তো, প্রচার গইজ্জে তো। তিনজনে দেইক্কি, দরা লাগাই দিয়া যাইবো, 80 দরা। মওত ফইজ্জন্ত আদালতর মইধ্যে ইতারার সাক্ষী কবুল অইতো ন। এই তিনজন, ইন বেয়াগ্গিন ইসলামর ল, এ হতাল্লাই নোংরা হবর প্রচার ন অক, প্রসার ন অক। নোংরামির প্রচারে চরিত্র নষ্ট গরে, যুবক যুবতী অলর খেয়াল নষ্ট গরে, ধ্যান নষ্ট গরে। এ হতাল্লাই হঅন ফরেদ্দে ফেসবুক, স্মার্টফোন, যেদ্দুর জরুরত অফিস আদালতত এদ্দুরত, এদ্দুর ব্যবহার গরিবো। ইয়ার ফরে যুবক যুবতী, গুরা গুরা ফোয়া অলর আতত, ছাত্র ছাত্রী অলর আতত, আল্লার কহর আর গজব, এ স্মার্টফোন লেখি রাইক্কো। আল্লার সরাসরি কহর, আল্লার গজব। মাদ্রাসা ছাত্র যার আতত দেখি আঁই, আঁত্তে লাগে যে আল্লাহ তাআলা ইতারে এলম ন দিবাল্লাই স্মার্টফোন মোবাইল ধরাই দিয়ে দে। আল্লাহ ইতারে এলম দিতো ন, ইতারে দ্বীন দিতো ন, তাকওয়া দিতো ন। ইতারে আমল দিত ন, এতল্লাই স্মার্টফোন ধরাই দিয়ে দে ইতারে। এনে হুত্তা লাম্বা গতি, জুব্বা গতি। আঁত্তে লাগে দে ইতারে এলমত্তুন মাহরুম গরিবো। আল্লার সিদ্ধান্ত অই গেইয়ে ফানলা, ন স্মার্টফোন হাতত তুলি দিল। ইবা তো আল্লার গজব। যে ঘরত অনর টিভি চলে, টিভির প্রোগ্রাম চলে, এ ঘরর মাইধ্যে মুসলমান ঢুকিয়েরে দঅত কবুল গরন অবৈধ, হারাম। ইয়া প্রত্যেক মৌলানা, মৌলভী সাব, হাজি সাব, গাজী সাব, চুই সাব, বেগ্গুনর জেবর মাইধ্যে এহন টিভি চলেদ্দে। বেগ্গুনর আতত 24 ঘন্টা টিভি চলেদ্দে। আঁরা যেভাবে ব্যবহার গরি, আল্লার কসম, ইবা লাহবর মাইধ্যে শামিল। কোনো সন্দেহ নাই। ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله بغير علم ويتخذها هزوا أولئك لهم عذاب مهين، أولئك لهم عذاب مهين। সূরা লোকমানর শুরু দি। সাবধান। হরা জরুরত ছাড়া, জরুরতর বাধ্যবাধকতা ছাড়া, আঁরা ছাত্র অলে, জোয়ান অলে, আল্লার এই গজব আতত ন লই। জোয়ান জোয়ান ফোয়া হদুয়া ইতারার হাম অইয়ে দে, হন্দে হনে কি ইন তোয়ন, ইন প্রচার গরন। আল্লাহ তাআলা কোরআনে মজিদত ফরমান, إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة। যারা নোংরা খবর, খাসরা খবর, নোংরা খবর, খাসরা খবর, খাসরা হতা, নোংরা হতা মুসলমানর সমাজর মাইধ্যে প্রচারক, প্রসারক, ইয়ানরে ভালোবাসে। ইয়া তো ফেসবুকত যারা লেখের, ইতারা চাদ্দে তো আঁর খবর ইয়ান গোটা পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত পর্যন্ত প্রচার অক, প্রসার অক। আল্লাহ তাআলা ফরমাতন যে, إن الذين يحبون أن تشيع الفاحشة। নোংরা হতা, নোংরা হতা, খাসরা হতা, খাসরা হাম। এইনর খবর মুসলমানর সমাজত প্রচারণ, প্রসারণ যারা ভালোবাসে, প্রচার গরের, প্রসার গরের, প্রচাররে ভালোবাসিলে ইতাল্লাই আযাবে আলিম। আযাবে আলিমর আসল তফসির অইয়ে দে, এন তো বেগ্গুনে অতি কষ্টদায়ক আযাব, কঠিন আযাব, এন হইয়েরে আযাবে আলিমর অনুবাদ গরে, তর্জমা গরে। আসল আযাবে আলিম হঅ দে, এন আযাব, আযাব ইবা এমন কঠিন অইয়ে দে, আযাবর কঠিনত্ব আযাবল্লাই আযাব বনি গেইয়ে। আযাব ইবা এন কঠিন অইয়ে দে, আযাবর কঠিনত্ব আযাবল্লাই আযাব বনি গেইয়ে। জাহান্নামর কিছু এলাকা আছে, এলাকা ইন, অথচ জাহান্নাম, জাহান্নামর এলাকা ইন জাহান্নামল্লাই আযাব। এইরকম আযাবরে হঅ দে ভয়ানক, সবচেয়ে কঠিন আযাব, ইবারে হঅ দে আযাবুন আলিম। এইরকম কঠিন আযাব, যারা নোংরা খবর প্রচারণরে ভালোবাসে, ইতারাল্লাই তৈয়ার আছে। যারা খবররে প্রচারণ ভালোবাসে, ইতারাল্লাই আযাব। আল্লাহ তাআলা ধমকি দের কোরআনে মজিদত। এহন যারা প্রচার গরের, ভালোবাসের, আবার প্রচার গরের, ভালোবাসের প্রচাররে, আবার প্রসার গরের, ইতারাল্লাই আযাব কিরকম অইবো? ইতারাল্লা আজাব কি রকম অইবো? এ হতাল্লাই ফেসবুকর দ্বারা লেখালেখি গরের। সাবধান, সাবধান। إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة। এই আয়াত ফরিষ্কার, চাইলে ভালা মতে তাফসীর। ولا تتبعوا عوراتهم। মুসলমানর হনে হন্দি কি গরির, ইনর ফিছে ন দৌড়িস, ফিছে ন আঁড়িস, ইনর ফিছে ন ফরিস। মানুষর দোষ তোয়ানর, দোষ খুইজ্জানর, ভেড়ার ফেরুদি হাফ দঅন ফরিষ্কার হারাম। ولا تحسسوا ولا تجسسوا। ফরিষ্কার হাদিস সহি, সহি হাদিস। ولا تحسسوا। হানালক গরি, হানো কি গরির বেকইচ্ছা হতা হঅর ন ফুনিস। ভেড়ার ফেরুদি, কেবারর ফাঁকদি, হনে হন্দি হইক্কে যার, কি হঅর, কি গরের, ইন ন চাইস, ন চাইস, ন চাইস। আল্লাহর হাবিব ফরমাদ্দে, ولا تحسسوا ولا تجسسوا। যেডে কেবারর ফাঁকদি হনে কি গরির চাইতো মানা গরে। ফরিষ্কার হারাম। ভেড়ার ফেরুদি হনে কি গরির, হানো হারে কি হঅর, চাইতো মানা গরের, ফুইনতো মানা গরের, হারাম। ফেসবুকর মাঝে প্রচার গরদ্দে, প্রচার গরদ্দে, ইসলাম কি হঅদে? ইসলাম আমলর নাম, ইসলাম আমলর নাম। الإسلام علانية والإيمان في القلب। মুসনাদ আহমদর হাদিস, গ্রহণযোগ্য হাদিস। ওলামায়ে হাদিস কিতাবুল ঈমানর শরহর মধ্যে বেগ্গুনে হাদিস ইবা অনর সংকলন গরে। الإسلام علانية والإيمان في القلب। ইসলাম আমলর নাম, আমলর নাম, আমলর নাম, আমলর নাম। والإيمان في القلب। ঈমান অন্তরত থাকে দে, কলবত থাকে দে, আত্মা ভিতর থাকে দে। ঈমান ইবা কলবর আমল, কিন্তু দেখা ন যায়, অদৃশ্য। ইমাম বুখারী রাহিমাহুল্লাহ বুঝাদ্দে ঈমান ইবা আমল, আমালুল কলব, কলবর আমল অদৃশ্য। হতা বুঝি? ইসলাম আমলর নাম। ইসলাম যদি আঁই 3.5 ইত্তে বডির ভিতর প্রতিষ্ঠা গরি ন ফারি, আঁর ভিতরে বারে ইসলাম প্রতিষ্ঠা গরি ন ফারি, আঁই বলে আঁর সমাজত ইসলাম প্রতিষ্ঠা গইজ্জুম। আঁই আঁর 3.5 ইত্তে বডিত কোরআনর শাসন কায়েম গরি ন ফারি। আঁই বলে আঁর বাড়িত, আঁর ফরিবারত কোরআনর শাসন কায়েম গইজ্জুম। আর আল্লাহ তাআলা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান যে, প্রথম, وأنذر عشيرتك الأقربين। প্রথম তবলিগর অর্ডার এই আয়াতত, وأنذر عشيرتك الأقربين। এ মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনর নিকটাত্মীয় অলরে জাহান্নামর ভয় প্রদর্শন গরন। মানুষর দোষ ন তোয়াইয়ো, যে মানুষর দোষ তোয়াইবো, আল্লাহ প্রতিশোধ লইবো। যার প্রতিশোধ আল্লাহ লইবো, আল্লাহ ইতারে ঘরর ভিতর বই রইয়ে দে এডে বেইজ্জত গরিবো। ومن يتبع الله عورته يفضحه ولو في جوف رحله। ঘরর ভিতর বই থাইলে এডে বেইজ্জত গরিবো আল্লাহ। খবরদার, মানুষর নোংরা খবর, খারাপ খবর, বেকইচ্ছা খবর, হাছা খবর, মিছা খবর তো মিছা, আরো হারাম। প্রচার যেন ন গরি, প্রসার যেন ন গরি, ফত্রিকা যেন ন দি, ফেসবুকত যেন ন দি, সাবধান, হারাম, হারাম, হারাম। আল্লাহ পাক রব্বুল আলামিনে আঁরা বেগ্গুনরে বুঝনর তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين। নামাজর টাইম।